అందరికీ హాయ్ అండి. వెల్కమ్ టు ఎస్ఎం కలెక్షన్స్. మీకు ఏదైనా కాంబో సెట్ కనుక నచ్చినట్టయితే ప్లీజ్ కామెంట్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ ఫర్ మోర్ అప్డేట్స్. మా దగ్గర వచ్చేసి శారీస్, జ్యువెలరీ, డ్రెస్సెస్, వెడ్డింగ్ డ్రెస్సెస్ అన్నీ అవైలబుల్ అండి. రీసేలర్స్ మోస్ట్ వెల్కమ్ అండి. డిస్కౌంట్స్ కూడా ఉన్నాయి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ ఫర్ మోర్ అప్డేట్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్. థ్యాంక్ యూ సో మచ్. Please subscribe my channel for more updates. Thank you.